މި ދުނިޔެ މަޝްހޫރުވެގެން އާ އެންމެ މަޝްހޫރު ޢިލްމުވެރިން ކަމުގަވާ ހަތަރު އިމާމުން، އިމާމް އަބޫ ޙަނީފާ، އިމާމް މާލިކް، އިމާމް ޝާފިޢީ، އިމާމް އަޙްމަދު ބިން ޙަންބަލް އިއްތިފާޤުން ވިދާޅުވަނީ ތުނބުޅި ދިއްކުރުމަކީ ވާޖިބެކޭ. މީހުންނަށް އެނގޭނީ ތުނބުޅި ދިއްކުރާށޭ، މި މީހުންނަށް އެނގޭނީ ފައިކުރު އޮޅާލާށޭ. މިއިން ކޮންމެ ކަމަކީ އިސްލާމް ދީނުގެ ޝިޢާރެއް، މިއަށް ގޮންޖެހުމަކީ އިސްލާމް ދީނުން ބޭރުވާ ކަމެއް. އެކަން އަޅުގަނޑުމެންނަށް ނޭނގެ. ما أسفل من الكعبين فهو في النار، ތަނބިކަށްޓަށްވުރެ ތިރިއަށް ހުރެއްޖާ ނަރަކައިގެ ތެރޭގަ ވާ ބައެކޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަގުމާތް އިރުޝާދެއް. އަނެއް ޙަދީޘުގަ އަންނަނީ، من جر ثوبه خيلاء لا ينظر الله إليه يوم القيامة. ކިބުރުވެރިކަމާއެކު އެކަން ކޮށްފިއްޔާ ސަޒާ ބޮޑުވަނީ. ނަރަކައިގެ ތެރޭގެ ބައި ވުމާ އެކުގަ އޭނާ ދިމާލަށް ރަޙްމަތުގެ ނަޒަރަކުން ޤިޔާމަތްދުވަހު ﷲ ބައްލަވަވޮޑިގެންވާނެ. ސަޒާ އިތުރުވި. ޢިލްމުވެރިން ހަތަރު އިމާމުން އިއްތިފާޤުން ވިދާޅުވަނީ ތަނބިކަށްޓަށްވުރެ ތިރިއަށް ބެހެއްޓުމަކީ ޙަރާން ކަމެއް. ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިނުވާ އަޅެއްނަމަ، يموت ذليلا، ނިކަމެތި ގޮތުގަ މަރުވާނެ. يموت جوعا، ބަނޑުހާ ހޫނުކަންމަތީގަ މަރުވާނެ. يموت عطشانا، އޭނަ ފެންބޮވައިގެންވާ ޙާލުގަ މަރުވާނެ. لو سقي بحار الدنيا ما روي من عطشه. ދުނިޔޭގަ ވާހާ ފެން އޭނަ ބޯންދެވުނު ކަމުގަ ވިޔަސް، އޭނަގެ ކަރު ހިއްކުން ފިލައިގެން ނުދާނެ. ނިކަމެތި މަރަކީ ވަރަށް ނުރައްކާތެރި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކުރާ ދަތި އުނދަގޫ ދިރިއުޅުމެއް ދެއްވާ ހުށީމެ އެ ދުނިޔެމަތީގަ. މިއަދު އަޅުގަނޑުމެންނަށް ލިބިފަވާ އެންމެ ބޮޑު ހިތްދަތި ކަމަކީ އެއީ. ﷲ ވަޙީކުރައްވަނީ ހަނދުމަކުރުމަށްޓަކާ ކުރާށޭ. ތިމަން ﷲ ހަނދުމަކުރައްވާ ހުށީމެ. ހަނދުމަކުރުމުން އެއްކިބާވި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދަތި އުނދަގޫ ދިރިއުޅުމަށް ދެއްވި. އުފާވެރިކަމެއް ނެތް. ﷲ ވަޙީކުރައްވަނީ، ألا بذكر الله تطمئن القلوب. ހިތަކަށް އަރާމާ އުފާ ލިބޭނީ ރުފިޔާ ފައިސާއަކުން ނޫނޭ، ޖާހާ މަންސަބަކުން ނޫނޭ، މަޤާމަކުން ނޫނޭ. ހިތަކަށް އަރާމާ އުފާ ލިބޭނީ ﷲ ހަނދުމަކުރުމުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަރްޔަމް ސޫރަތުގެ 59 އާޔަތުގަ ވަޙީކުރައްވަނީ، ފަހަރެއްގަ ވެދާނެ އަޅުގަނޑުމެންގެ ވާހަކަ ކަމަށް ވެސް. فخلف من بعدهم خلف أضاعوا الصلاة واتبعوا الشهوات فسوف يلقون غيا. ﷲ އަޅުގަނޑުމެން ސަލާމަތް ކުރައްވާށި. އެމީހުންގެ ފަހަތުން އައި ބަޔަކު މީހުން އެމީހުން ނަމާދު ދޫކޮށްލާނެ، ނަފްސުގެ އެދުންތަކަށް ތަބާވާނެ، މަށަކީ މިނިވަނެކޭ. ކޮބާތޯ މައްސަލައަކީ އިލްޔާސް، ކަލޭ ތިއުޅެނީ މޮޔައަކަށްވެގެންހޭ؟ އެމީހުން ދާން އޮތް ތަނަކީ ވަރަށް ނުރައްކާތެރި ތަނެކޭ. ގެއްލުމާ ހަލާކުގެ ގޯއްޗަކަށޭ. ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ، ތަފްސީރު މޭދި وهو واد في جهنم، އެ ނަރަކައިގެ ތެރޭގެ ވާ ވާދީއެކޭ. ކޮންމެ ކަމެއް ކަމުގަ ވެސް ގެއްލުން އޮތީ ހަލާކު. ސަލާމަތްވާނެ އެއްވެސް ގޮތެއް ނެތް. އަލްމާޢޫން ސޫރަތުގެ 4 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވަނީ، فويل للمصلين. ނަމާދު ކުރާ މީހުންނަށް ހަލާކު ހުއްޓޭ. ﷲ ވަޙީ ނުކުރައްވާ ނަމާދު ނުކުރާ މީހުންނަށް ހަލާކު ހުއްޓޭ. އޭ ﷲ، އެ ކޮންބައެއްތޯ؟ الذين هم عن صلاتهم ساهون. އެމީހުންގެ ނަމާދުގަ ފަރުވާ ކުޑަ ކުރާ މީހުންނޭ. އޭ ﷲ އަޅަމެން ސަލާމަތް ކުރައްވާށި. ލޮބުވެތި އަޚުންނާ އުޚްތުން، މި ޙަޔާތުގަ މި މަދު ވަގުތުކޮޅު އަޅުގަނޑުމެންނަށް އޮތީ. މި ވަގުތުކޮޅު ގޮސްފިނަމަ އަޅުގަނޑުމެން ކުރާނެ އެއްވެސް ކަމެއް ނޯންނާނެ. أدري ما حسابيه، يا ليتها كانت القاضية، ما أغنى عني مالية، هلك عني سلطانية، خذوه فغلوه، خذوه فغلوه، خذوه فغلوه، خذوه. أستغفر الله. خذوه فغلوه، ثم الجحيم صلوه، ثم في سلسلة ذرعها سبعون، يا حي يا قيوم. ثم في سلسلة ذرعها 70 ذراعا فاسلكوه. ސަލާމަތްކަން ބޭނުންވާ ކަމަށް ވަނީ ނަމަ، މިއަދު ފެށިގެން، މިރޭގެ ފަތިސް ނަމާދުން ފެށިގެން، އަޅުގަނޑުމެން އެންމެން ވެސް އަތުކުރި އޮޅާ އަޒުމް ކަނޑައަޅަންވީ. އަޅުގަނޑުމެން ކާމިޔާބު ބޭނުންވާ ކަމަށް ވަނީ ނަމަ، އަޅުގަނޑުމެންގެ ދަރީންގެ ފަރާތުން ހިތްހަމަޖެހުމާ އުފާވެރިކަން ބޭނުންވާ ކަމަށް ވަނީ ނަމަ، އަޅުގަނޑުމެންގެ މައްޗަށް ތިބި އިސް ވެރިންނަކީ، އަޅުގަނޑުމެންގެ މައްޗަށް ރަޙްމް ކުރާ، އޯގާތެރިވާ، ޢަދުލު އިންސާފު ޤާއިމް ކުރާ ވެރިން ކަމަށް ހަދަން ބޭނުންވާ ކަމަށް ވަނީ ނަމަ، އަޅުގަނޑުމެން އިޞްލާޙު ވާންވީ އިނގިލި ދިއްކުރުން ދޫކޮށްލަން. މާދަމާ ޤިޔާމަތް ދުވަހުން ސުވަރުގަވަންތަވެރިން ސުވަރުގޭގަ ތިބޭނެ. އަޅުގަނޑުމެންނާ އެކު އުޅުނު މީހުން ނަރަކައިގެ ތެރޭ ފެނުނީމަ، ސުވަރުގަވަންތަވެރިން ބުނާނެ. މުއްދައްސިރު ސޫރަތުގެ 40 ވަނަ އާޔަތުން ފެށިގެން އަޅުގަނޑުމެން ކުރިއަށް ބަލާލަންވީ ކީކޭތޯ ﷲ ވަޙީ ކުރައްވަނީ. في جنات يتساءلون. ކީކޭ މި ސުވާލު ކުރަނީ؟ ما سلككم في سقر. ބަލަ ދުނިޔެމަތީގަ އަހަރުންނާ އެކުގަ ނޫން އުޅުނީ ތިތަނަށް ވަނީ ކީއްކުރަން؟ ޖަވާބުގަ މީހުން ބުނަނީ، ކީކޭ މި ބުނަނީ؟ قالوا لم نك من المصلين. އަހަރުންނަކީ ދުނިޔެމަތީގަ ނަމާދު ކުރި ބައެއް ނޫނޭ. އަހަރުމެން މަލާމާތޭ ކުރީ. މިޢުރާޖަށް އަރާވަޑައިގަންނަވާ ރޭގަ ތިމަން ނަބިއްޔާ ވަޑައިގަންނަ މަގުމަތީގަ ފެންނަނީ ނަރަކައިގެ ތެރޭ އެކަކު އޮށޯވެގެން އޮއްވާ. އެހެން މީހަކު އޭނަ ކާރީގަ ހުންނަނީ ހިލަގަނޑެއް ހިފައިގެންނޭ. އޭނަގެ ބޯ މައްޗަށް ވައްޓާލީމަ އޭނަގެ ބޯ ޗިސްވެގެން ދަނީ. ދެން ހިލަގަނޑު ދުރަށް ދިޔައީމަ، އެ މީހާ ދަނީ ހިލަގަނޑު ނަގަން. އޭނަ ނަގައިގެން އަންނައިރު އަނެއްކާ މީނަގެ ބޯ ހުރިގޮތަށް ވަނީއޭ. ތިމަންނަ ދެންނެވީމޭ، އޭ ޖިބްރީލް އަމީނޭ، ما هذا؟ މީ ކޮން ކަމެއްހޭ؟ ޖިބްރީލް ވިދާޅުވަނީ، إنه الرجل الذي كان ينام عن الصلاة المكتوبة. رواه البخاري. أو كما قال عليه الصلاة والسلام. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ބޮޑަށް ލޯބިވެވޮޑިގަންނަވާ އަޅުކަން ދޫކޮށްލާފަ ނިދާފަ އޮތް މީހާއެކޭ އެއީ. އޭނައަށް ލިބޭ ސަޒާ ޤިޔާމަތް ޤާއިމްވަންދެން އެ ސަޒާ.